มาเบิ่งพุ้นก้อนใหญ่นี่ จักสิตีได้หรือบ่พี่น้องเอ้ย พุ้นก้อนใหญ่ๆ แถวนี้ ไถก็แต่มันทันได้แห้งเนาะ ดินยังโล่มอยู่ เพิ่นไถเลยมันเป็นก้อนใหญ่บาดนี้ ให้เพิ่นมาปรับให้นี่ เบิ่งแหน่ ขนาดรถย่างกะ รถไถน้อยก็ลงบ่ได้แล้วแบบนี้ เบิ่งทางนั้นเพิ่นไถได้แล้ว คือสิเรียบๆ หน่อยหนึ่ง ยังบ่ได้ไปเบิ่งอยู่ เพิ่นก็เริ่มเฮ็ดแล้ว บัดเดี๋ยวมาเบิ่งกันอีกทีหนึ่ง ป๊าด ขนาดรถนี่ก็จนสิพลิกไปพลิกมาอยู่ บ่แตกเด้อ เพิ่นสิเฮ็ดแนวใดบาด เบิ่งคักแล้วมันบ่ได้แตกเด้ ยังเป็นก้อนบ่ใหญ่เลย เป็นก้อนใหญ่โครงแบบนี้พี่น้องเอ้ย นี่ มันสิละเอียดบ่ นี่ ยังเหลือแบบนี้มันบ่แตก นี่ ก็บ่แตกจะดิ ก้อนใหญ่ดี นี่ ความเป็นวาง ความเป็นใหญ่ของก้อนขี้ไค ไถแต่ยามดินเปียกตอนนั้นน่ะ เอ้ย กวดงงอยู่พุ้น เพิ่นมาปรับอีกเทื่อนึง อันนี้เป็นรอบสอง อันนี้ รอบแรกมาไถปีนไว้ ไถเอาเฟือง กบเฟืองไว้ อันนี้เป็นรอบสอง เพิ่นมาแก้ไขนะ เพิ่นสิเฮ็ดได้บ่ มาเบิ่งมาลุ้นกันเนาะ เอ้ย ยังไงก็เฮ็ด ขอบเพราะว่าอยากได้เฟืองเนาะ กบเฟืองไว้ แต่จะว่ามันสิยันคือบ่ ถ้าบ่ได้แล้วก็สิเฮ็ดจั่งใดแหละ ให้เพิ่นแก้ไขให้เนาะ ซั่นก็บ่ได้กินข้าวแล้วพี่น้องเอ้ย